ఓకే ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ క్లాసులో మనము శ్రీమద్ భాగవతము 4వ స్కందము అందులోనే 16వ అధ్యాయము అయినటువంటి వంది మాగధాదులు పృథు మహారాజును స్తుతించుట అనేటువంటి అధ్యాయంలో ఈరోజు 5వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయము 5వ శ్లోకము. ప్లీజ్ రిపీట్. ఏష వైలోకపాలానాం ఏష వైలోకపాలానాం ఏష వైలోకపాలానాం ఏష వైలోకపాలానాం ఏష వైలోకపాలానాం ఏష వైలోకపాలానాం బిభర్త్యేకస్తనౌ తనూః బిభర్త్యేకస్తనౌ తనూః బిభర్త్యేకస్తనౌ తనూః కాలే కాలే యథా భాగం కాలే కాలే యథా భాగం కాలే కాలే యథా భాగం లోకయోరుభయోరిహితం లోకయోరుభయోరిహితం లోకయోరుభయోరిహితం
లోకయోరుభయోర్హితం లోకయోరుభయోర్హితం ఏష వై లోకపాలానాం బిభర్త్యేకస్తనౌ తనుః ఏష వై వై లోకపాలానాం లోకపాలానాం బిభర్తే కస్తనో తనుః ఏష వై లోకపాలానాం బిభర్త్యేకస్తనౌ తనుః ఏష ఏష వై వై లోకపాలానాం లోకపాలానాం బిభర్తే కస్తనో తనుః కాలే కాలే యథా భాగం లోకయోరుభయోర్హితం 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 హరే కృష్ణ. మొత్తం శ్లోకం. ఏష వై లోకపాలానాం బిభర్త్యేకస్తనౌ తనుః కాలే కాలే యథా భాగం లోకయోరుభయోర్హితం ఏష వై ఏష వై లోకపాలానాం బిభర్తే కస్తనో తనుః కాలే కాలే యథా భాగం లోకయోరుభయోర్హితం హరే కృష్ణ. శశికళ మాతాజీ, గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభుజీ. ఏష వై లోకపాలానాం బిభర్తే కస్తనౌ తనుః కాలే కాలే యథా భాగం లోకయోరుభయోర్హితం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నమస్కారం అండి. ఏష వై లోకపాలానాం బిభర్తే కస్తనౌ తనుః కాలే కాలే యథా భాగం లోకయోర్భయోర్హితం. ధన్యవాదాలు. బృందా మాతాజీ, జయప్రద మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ఏష వై లోకపాలానాం బిభర్త్యేకస్తనౌ తనుః కాలే కాలే యథా భాగం లోకయోరుభయోర్హితం. హరే హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ఏష వై లోకపాలానాం బిభర్త్యేకస్తనౌ తనుః కాలే కాలే యథా భాగం లోకయోరుభయోర్హితం. హరే కృష్ణ. సంతబాయి మాతాజీ, హరుణ మాతాజీ. హరే కృష్ణ. వసంతబాయి మాతాజీ, వినిపించట్లేదు. వసంత మాతాజీ. వసంత మాతాజీ. ఆహా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రణామం. హరే కృష్ణ. ఏష వై లోకపాలానాం బిభర్త్యేకస్తనౌ తనుః కాలే కాలే యథా భాగం లోకయోరుభయోర్హితం. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ఏష వై లోకపాలానాం బిభర్త్యేకస్తనౌ తనుః కాలే కాలే యథా భాగం లోకయోరుభయోర్హితం. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ఏష వై లోకపాలానాం బిభర్త్యేకస్తనౌ తనుః కాలే కాలే యథా భాగం లోకయోరుభయోర్హితం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా ఏషః ఏషః ఈ రాజు ఈ రాజు వై వై నిక్కముగా నిక్కముగా లోకపాలానాం లోకపాలానాం సమస్త దేవతలను సమస్త దేవతలను బిభర్తి బిభర్తి భరించును
భరించును ఏకః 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 ఒంటరిగా ఒంటరిగా తనౌ తనవు తన దేహమున తన దేహమున తనూహు తనువు దేహమున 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 కాలే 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 మున్ముందు మున్ముందు యత యథా అనుసరించి అనుసరించి గురించి భాగం భాగం తగిన భాగము తగిన భాగము లోకయోహో లోకయోహో లోకములు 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 ఉభయోహో ఉభయోహో రెండింటి యొక్క రెండింటి యొక్క యొక్క హితం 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 హితమును హితమును భావము. ఈ రాజు మున్ముందు ఒంటరిగానే తన దేహమున జీవులందరినీ పోషించగలడు. ఆయా లోక కార్యములను చేయుటకై వివిధ దేవతా రూపములలో ప్రకటమై ఇతడు జీవులను ప్రసన్నులను కావింపగలడు. జనులు యజ్ఞము చేయునట్లుగా కావించి ఉన్నత లోకములను పోషించు ఇతడు తగినంత వర్షమును కురియునట్లుగా చేసి కాలక్రమమున దరిత్రిని పోషింపగలడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఈ రాజు రాజు మున్ముందు ముందు ఒంటరిగానే ఒంటరిగానే తన దేహమున దేహమున జీవులందరినీ పోషించగలడు. ఆయా లోక కార్యములను చేయుటకై వివిధ దేవతా రూపములలో ప్రకటమై ఇతడు జీవులను ప్రసన్నులను కావింపగలడు. జనులు యజ్ఞము చేయునట్లుగా కావించి ఉన్నత లోకములను పోషించు ఇతడు తగినంత వర్షమును కురియునట్లుగా చేసి కాలక్రమమున దరిత్రిని పోషింపగలడు. హరే కృష్ణ. రామకృష్ణ ప్రభు చదువుతారా? ఓకే ఓకే, మీకు పోస్ట్ ఇవ్వనట్టున్నా. భాష్యము బై శ్రీల ప్రభుపాద్ కి జై. ఈ విశ్వము యొక్క వివిధ పాలనా కార్యములను చూచెడి దేవతలు దేవదేవుని సహాయకులు మాత్రమే. భగవంతుడు ఈ లోకమున అవతరించినప్పుడు సూర్య చంద్ర ఇంద్రాది దేవతలు అతనితో జతకూడుదురు. తత్ఫలితముగా లోకమును క్రమ పద్ధతిలో ముంచుటకు భగవదవతారము దేవతలకు బదులుగా కూడా వర్తించగలిగి ఉండును. నిజమునకు ధరిత్రి యొక్క రక్షణము తగినంత వర్షముపై ఆధారపడి ఉండును. భగవద్గీతలోను ఇతర శాస్త్రములలోను తెలుపబడినట్లు వర్షాధినేతలకు దేవతలను ప్రసన్నులను చేయుటకై యజ్ఞములను నిర్వహింపవలెను. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. జీవుల దేహములు ధాన్యము పైననే ఆధారపడి ఉండును. ఆ ధాన్యము వర్షము వలననే ఉత్పత్తి అగును. వర్షము యజ్ఞము వలన కలుగగా యజ్ఞము విహిత కర్మల వలన ఉద్భవించును.
భగవద్గీత 3.14. అనగా యజ్ఞమును యుక్తముగా నిర్వహించుట అవసరము. ఇచ్చట పేర్కొనబడినట్లు పృథువు ఒంటరిగానే ప్రజలందరినీ అట్టి యజ్ఞ కర్మలలో పాల్గొన్నట్లు చేయగలిగేడివాడు. దాని వలన కొరత లేదా దుఃఖము ఉండనే ఉండదు. కానీ కలియుగంలోని నామకార్థమగు మతాతీత రాజ్యములో రాజ్యపాలనము మూర్ఖులైన వారి చేతిలో ఉండును. వారికి ప్రకృతి మర్మము గాని యజ్ఞ విషయము గాని తెలియనే తెలియదు. అట్టివారు కేవలము ప్రణాళికలను మాత్రమే రూపొందించగలరు. అవి ఎల్లప్పుడూ విఫలమగునట్టివే. అందువలన జనులు అనేకములగు కలతలకు గురియగుచుందురు. ఇటువంటి పరిస్థితిని నివారించుటకు శాస్త్రములు ఈ క్రింది విధముగా ఉపదేశించుచున్నవి. హరే నామ హరే నామైవ కేవలం కలౌ నాస్త్యేవ గతిరన్యథా. అనగా పాలనయందలి ఈ దౌర్భాగ్య స్థితిని నివారించుటకు హరే కృష్ణ మహామంత్రమును హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అని జపించవలసినదిగా జనులకు ఉపదేశింపబడుచున్నది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. సో ఇది భావము, భాష్యము, మనం అర్థాలు చూసినటువంటివి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ సారీ. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 4వ స్కందంలో ఉన్నటువంటి 16వ అధ్యాయమైనటువంటి వంది మాగధాదులు పృథు మహారాజును స్తుతించుట అనేటువంటి ఈ అంశాన్ని చూస్తూ ఉన్నాం. సో ఈ క్రమంలోనే పూర్వపు శ్లోకాలలో మనకి ఆ పృథు మహారాజు యొక్క
వ్యక్తిత్వాన్ని క్రమంగా పరిచయం చేస్తూ వస్తూ ఉన్నటువంటి అంశాలను మనము చూసినటువంటివి. ఎందుకంటే మొదటి శ్లోకంలో ఈ అధ్యాయంలో ఆ పృథు మహారాజు తనను పొగిడించుకోవడానికి ఇష్టపడలేదు. ఆ తదుపరి ఆయన యొక్క అపారమైనటువంటి మహిమను వంది మాగధాదులు పూర్తిగా వర్ణించలేము అని ఏదో స్వల్పంగా మీ యొక్క మరి ఆ మహిమలను, అపారమైనటువంటి మహిమలను వర్ణించడానికి మేము రుచిని కలిగి ఉన్నాము. అయినా కూడా పూర్తిగా మేము వర్ణించలేము అంటూ ఆ వర్ణించేటువంటి విషయాలను కూడా తదుపరి శ్లోకంలో మునులు ఉపదేశించినటువంటి ప్రకారంగా మరి ఆ పృథు మహారాజు యొక్క ప్రశంసనీయమైనటువంటి కార్యాలను మేము వెల్లడి చేసేదము. అంటే శాస్త్ర ప్రామాణికంగాను, గురు ప్రామాణికంగాను, సాధు ప్రామాణికంగాను మనం ఉండవలసినటువంటి అంశాలను తెలియచేస్తూ ఉన్న శ్లోకముగా మూడో శ్లోకంలో చూసాము. తదుపరి ఇక లాస్ట్ 4వ శ్లోకంలో మనం చూసినట్లయితే ఒక ఆదర్శ నాయకత్వం విధానాన్ని మనము అందులో చూసినటువంటిదిగా చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ వంది మాగధాదులు అంటారు, ఈ పృథు మహారాజు ధర్మ పరిపాలకులలో శ్రేష్టతముడు కాగలడు. ఎల్లరునూ ఇతడు ధర్మ పాలనలో నిలుపుటయేగాక ధర్మమును పరిరక్షించగలవాడు. అధర్మమును వర్తనులు ఎవరైతే ఉన్నారో, నాస్తికులు ఎవరైతే ఉన్నారో వారిని ఇతడు గొప్పగా దండించగలడు అంటూ మనం పూర్వం చూసినటువంటి ఆ 4వ శ్లోకంలో ఆయన ఆదర్శ నాయకత్వం ఎలా ఉంటుంది అనేటువంటి విషయాలను చూసాం. ఎందుకంటే పృథు మహారాజు ధర్మాన్ని ఆచరించి ప్రజలను ధర్మంలో నడిపించి ధర్మాన్ని రక్షించి అధర్మాన్ని నియంత్రించేటువంటి వాడుగా సో భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుల వారు మరి సాధు పరిరక్షణ కొరకు అధర్ములను శిక్షించడానికి నేను ప్రతి యుగంలోనూ అవతరిస్తాను అంటూ చెప్పినటువంటిది. సో ఇక్కడ పృథు మహారాజు ముందు తాను ధర్మాన్ని ఆచరించాడు, తరువాత ఇతరులను ధర్మంలో నడిపించాడు. అంటే నడిపించేటువంటి భావనలో ఉన్నటువంటిది. అయిపోయిన తర్వాత చూసినా నడిపించినటువంటిదే. ధర్మాన్ని రక్షించి అధర్మాన్ని నియంత్రించాలి. ఇది ఆయన చేసేటువంటి పనులు. సో అదే రాజధర్మము, సేవాధర్మము, భగవద్భక్తి కూడా. ఇక ఈరోజు శ్లోకంలో మనం చూస్తూ ఉన్నటువంటి ఈ అధ్యాయంలోని మంది మాగధాదులు పృథు మహారాజును స్తుతిస్తూ చెప్తూ ఉన్నటువంటి ఈ శ్లోకం ఈ విధంగా చెప్తున్నారు. ఏష వైలోకపాలానాం బిభర్తి ఏకతనౌ తనూః కాలే కాలే యథా భాగం లోకయోః ఉభయో హితం. సో ఆ మంది మహాగధులు, ఎందుకంటే పృథు మహారాజు ఒక్కడే. ఆయన అంటున్నారు, ఈ పృథు మహారాజు మునుముందు ఒంటరిగానే, అంటే ఒక్కడే అనేక లోకాల్లో, ఎందుకంటే ఇక్కడ ఆయా లోక కార్యాలను చేయుటకై వివిధ దేవతా రూపంలో ప్రకటితమై జీవులను ప్రసన్నులను కావించగలరు అంటూ అంటే ఈ పృథు మహారాజు ఒక్కడే అనేక లోక పాలక దేవతల యొక్క శక్తులను తనలో ధరించి, ఎందుకంటే రాజు ఆ భగవంతుని యొక్క ప్రతినిధిగా, అలాగే ఇతర దేవతలు అందరూ కూడా శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ మనకు ఇస్తూ ఉన్నటువంటి దానిలో ఇంతకు ముందు కూడా భగవద్గీత భాష్యాలలోనూ భాగవతం భాష్యాల్లోనూ శ్రీల ప్రభుపాదుల వారు చెప్తారు.
వివిధ ప్రకృతి విభాగాలను నిర్వహించే దేవతలు పరమేశ్వరుని సహాయకులు. ఎందుకంటే ఈ సృష్టి మొత్తానికి భోక్త అయినటువంటి ఏకైక అధికారి అయినటువంటి ఆ దేవదేవుని యొక్క కార్యనిర్వాహక వర్గమే ఈ దేవతలు. కనుకనే వివిధ ప్రకృతి విభాగాలను నిర్వహించేందుకు ఈ దేవతలందరూ కూడా ఉన్నటువంటిది ఆ పరమేశ్వరుని సహాయకులు. ఎలాగైతే ఒక వ్యవస్థను మనం విభజించి పరిపాలనా సౌలభ్యం కొరకు చేస్తూ ఉంటామో, అందరినీ మరి ఒకళ్ళే నియంత్రిస్తూ ఉంటుంటాం. ఆ నియంత్రకుడే పరమేశ్వరుడైనటువంటి దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుడు. సో కనుక శ్రీల ప్రభుపాదుల వారు ఎన్నోసార్లు వివరిస్తూ ఉన్నట్లు ఈ దేవతలందరూ కూడా, ఈ సృష్టిలో ఇక్కడ ఉన్నటువంటి దేవతలందరూ కూడా ఈ లోకాలను, ఇక్కడ లోకపాలానాం అంటే సమస్త దేవతలు, బిభర్తి భరించే అంటే తనలోనే చేసేది. ఎందుకంటే మరి ఎవరు ఇక్కడ పృథు మహారాజు అంటే దేవదేవుని యొక్క శక్తి ఆవేశ అవతారం. సో పృథు మహారాజు ఆ భగవంతుని యొక్క శక్తి ఆవేశ అవతారమైనటువంటి కారణంగా ఇక్కడ లోకయోర్ ఉభయోర్ హితం, అటు ఉన్నతమైనటువంటి లోకాలు అంటే ఆ దేవతా సమూహాలు, అలాగే ఈ భౌతిక జగత్తు అంటే సాధారణమైనటువంటి లోకాల్లో మానవులకు అందరికీ కూడా అంటే జనులను యజ్ఞ యాగాదులు చేసేవెట్లుగాను కావించి ఉన్నత లోకములను కూడా అతడు పోషించును. ఎందుకంటే మనకి భగవద్గీతలో చెప్తూ ఉన్నట్లుగా పరస్పర సహకారంతో ఈ జనులు, ఎందుకంటే చెప్తారు అంతకుముందు దేవదేవుడు శ్రీకృష్ణ భగవానుడు వారు అర్జునుడితో చెప్తారు, ఓ అర్జున, సృష్టి ప్రారంభంలో ఆ దేవదేవుడు అంటే ఆయనే జనులను, దేవతా సమూహాలను, యజ్ఞ యాగాదులను సృష్టించి మీరంతా పరస్పర సహకారంతో సుఖమయమైన జీవనాన్ని గడపండి అని చెప్పు. సో కాబట్టి ఎవరి విధులను వారు సక్రమంగా నిర్వర్తిస్తే అది ప్రసన్నులవుతుంది. అందుకనే ఇక్కడ జనులను వారి వారి విధులను సక్రమంగా నిర్వర్తించేటట్లు చేస్తాడు. అంటే యజ్ఞాలు కావించేటట్లుగా చేయడం వల్ల వాటికి సంతసించినటువంటి ఇవన్నీ కూడా యజ్ఞాలు ఏమవుతుంది, దేవతలకు హవిస్సులు అందించబడతాయి. సో వాటికి సంతసించినటువంటి దేవతలు, వివిధ విభాగాలకు అధిపతులుగా ఉన్నటువంటి దేవతలు, ఉదాహరణకి వర్ణదేవుడు వర్షములు కురిసి అన్న, సో మరి ఆ వాయుదేవుడు వాయువును చక్కగా ఇవ్వడము, సూర్యదేవుడు వెలుతురుని మంచిగా చక్కగా అందించడము, చంద్రుడు ఆహ్లాదకరమైనటువంటి కాంతిని ఇవ్వడము, తద్వారా ఈ జీవుల మొక్కల్లో ముందుగా ఔషధాలకు సంబంధించినటువంటి రసాయన క్రియలు జరిగి ఔషధ ఉత్పత్తులు జరగడం. సో ఆ విధంగా జరుగుతూ ఉన్నత లోకములను పోషించు ఇతడు తగినంతగా వర్షం కురిగినట్లు చేస్తాడు. ఎందుకంటే అన్ని సహకారం, పరస్పర సహకారం చేయడం ఉండడం వల్ల వీళ్ళంతా కూడా మరి ఆ జనులు చేసేటువంటి ఆ యజ్ఞ యాగాదులకు సంతసించినటువంటి దేవతలు వారి వారి యొక్క అనుగ్రహం ఇచ్చి మనకు కావలసినవన్నీ కూడా సమకూరుస్తారు. అంటే ముఖ్యంగా మనకి వర్షాలు కురవడం వల్ల ప్రకృతి నేల ధరిత్రి ఫలవంతమవుతుంది. తద్వారా మరి ఆహార పదార్థాలు, ధాన్యము సమృద్ధిగా ఉండి మరి ధాన్యంపై ఆధారపడి జీవులన్నీ కూడా జీవిస్తూ ఉంటూ ఉంటాయి కదా. ఈ విధంగా
ఆయన జనులను యజ్ఞాలు చేసే విధంగా చేసి ఉన్నత లోకములను పోషించుచు తగినంతగా వర్షము కురియునట్లుగా చేసి కాలక్రమమున దరిత్రిని పోషింపగలడు అంటూ ఆ వంది మాగధాదులు ఆ పృథు మహారాజుని కీర్తిస్తూ ఉన్నటువంటి అంశాలను మనము ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. ముఖ్యంగా లోకపాలానాం అంటే విశ్వ పరిపాలనలో దేవతల యొక్క పాత్ర ఇక్కడ చెప్తూ ఉంది. ఇంతకుముందు మన శ్రీల ప్రభుపాదుల వారు చెప్పుకున్నట్లుగా వేద సంస్కృతిలో ఈ విశ్వం యొక్క క్రమబద్ధమైనటువంటి వ్యవస్థ వివరించబడుతూ ఉంటుంది. ఈ విశ్వం యొక్క వివిధ పాలనా కార్యాలు చూసేది దేవతలు దేవదేవుని యొక్క సహాయకులు మాత్రమే. మరి భగవంతుడు ఈ లోకమున అవతరించినప్పుడు సూర్య చంద్ర ఇంద్రాది దేవతలు అతనితో జతకూడుదురు. మరి ఇక్కడ పృథు మహారాజు కూడా ఆ భగవంతుని యొక్క శక్తి ఆవేశ అవతారము కనుక వారందరూ కూడా ఆయనకు సహకరించి ఆయనతో ఉంటారు అనేది. ఆ కారణంగా లోకమును క్రమ పద్ధతిలో నడుచుటకు ఆ భగవదవతారము దేవతలకు బదులుగా కూడా వర్తించగలడు. ఆయనే అన్నిటినీ చేస్తాడు, ఆయనతోనే జత కూడతారు. కాబట్టి మరి భగవంతుడే సాక్షాత్తుగా, ఎందుకంటే ఇక్కడ భగవంతుడు ఉన్నప్పుడు వారు ఆయనతోనే ఉంటారు కాబట్టి ఆయన ఇచ్చేటువంటివి జరుగుతూ అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అందుకే ఇక్కడ అంటున్నారు, భగవంతుడు ఈ లోకమున అవతరించినప్పుడు సూర్య చంద్ర ఇంద్రాది దేవతలు అతనితోనే జతకూడుదురు. అందుకే తన దేహమున జీవులందరినీ పోషించగలడు. అలాగే ఆయా లోక కార్యాలను చేయుటకు వివిధ దేవతా అవతారంలో ఆయనే ప్రకటితము కాగలడు. ఆ విధంగా జీవులను ప్రసన్నులను చేయగలడు అంటూ చెప్తూ ఉన్నటువంటి. మరి ఈ శ్లోకంలో చెప్పబడినట్లుగా తగినంతగా వర్షమును కురియునట్లు చేసి కాలక్రమమున దరిత్రిని పోషించగలడు అంటూ చెప్పబడుతూ ఉన్నటువంటిది కదా. వాస్తవానికి మరి ఈ దరిత్రి యొక్క రక్షణము తగినంతగా వర్షంపైనే ఆధారపడి ఉంటుంది. సో కాబట్టి ఇక్కడ వేద సంస్కృతి ఈ విశ్వం యొక్క ఒక క్రమబద్ధమైనటువంటి వ్యవస్థగా వివరించబడుతూ ఉన్నప్పుడు సూర్యుడు, చంద్రుడు, వాయువు, వర్షము మొదలైనవి ప్రకృతి విభాగాలకు ఈ దేవతలు అధిపతులుగా వ్యవహరించేటువంటి వాడు. అయితే ఇక్కడ ఈ దేవతలు ఎవరు కూడా శ్రీల ప్రభుపాదుల వారు మనకు వివరిస్తూ ఉన్నట్లుగా ఆయన యొక్క సహాయకులు మాత్రమే. కాబట్టి సహాయకుడు ఎప్పుడు కూడా స్వతంత్రుడు కాడు కదా. సో కాబట్టి దేవతలు స్వతంత్రంగా పరమాధికారులు కాదు, వారు శ్రీకృష్ణుని యొక్క ఆదేశానుసారము పనిచేసేటువంటి ఒక సేవకులు. అందువల్ల పృథు మహారాజు ద్వారానే వ్యక్తమయ్యేటువంటి శక్తి కూడా చివరకు ఆ భగవంతుని, ఎందుకంటే భగవంతుని యొక్క శక్తి ఆవేశ అవతారం కనుక ఆ విధంగా చెప్పాడు. అలాగా బిభర్త్యేక, బిభర్తి ఏక తనౌ తనూహు అంటే ఇక్కడ దీని అర్థము ఒకే వ్యక్తిలో అనేకమైనటువంటి శక్తులు వ్యక్తమవడము. బిభర్తి అంటే ధరించి లేదా నిర్వహించడం, ఏక ఒక్కళ్ళలోనే, తనౌ తనూహు అనేకమైనటువంటి రూపాలు, తానే అనేకమైనటువంటి రూపాలు లేదా శక్తి. అనగా పృథు మహారాజు ఒక్కడే అనేక పరిపాలనా శక్తులను నిర్వహింపగలడు అనేటువంటిది ఇక్కడ. అంటే ఆయన వల్ల వర్షాలు కురుస్తాయి, వాయువు సక్రమంగా వీస్తుంది, వెలుతురు సక్రగానే వస్తుంది అనేటువంటి విషయాన్ని అంటే ఇక్కడ పృథు మహారాజు ఒక సాధారణమైనటువంటి
రాజు కాదు, సాక్షాత్తు ఆ భగవంతుని యొక్క ఆ శక్తి ఆవేశ అవతారము. కాబట్టి ఆయనే అన్నిటినీ నిర్వహించగలడు అనేటువంటి విషయాన్ని ఇక్కడ, ఎందుకంటే మునులు ముందుగానే ఆయన భగవంతునికి సంబంధించినటువంటి అంశ సంభూత అవతారంగా వర్ణించారు కనుక అవి విన్నటువంటి వంది మాగధాదులు ఆ విధంగా చెప్తూ ఉన్నట్టు. సో అలాగే మరి ఇక్కడ ముఖ్యంగా ప్రజల సంక్షేమమే రాజు యొక్క ప్రధాన బాధ్యత అనేటువంటి విషయము మనకి 2వ లైన్‌లో చూపెడుతూ ఉన్నటువంటి అంశం. హితం. హితం అంటే మనకి హితము సంక్షేమము. సంక్షేమమే హితం అంటాం కదా! సో అంటే పృథు మహారాజు యొక్క పరిపాలన ప్రధాన లక్ష్యము ప్రజల యొక్క సంక్షేమము. ప్రజల యొక్క సంక్షేమమే పృథు మహారాజు యొక్క పరిపాలనలో ప్రధానమైనటువంటి లక్ష్యంగా మనకి ఇక్కడ తెలియబడుతూ ఉన్నటువంటిది. ఎందుకంటే ప్రజలు రక్షింపబడినప్పుడు, ఎందుకంటే రాజు ఎప్పుడూ కూడా తన యొక్క సుఖం కోసం కాకుండా రాజ్యంలో ఉండేటి ప్రజల కొరకు. కానీ అంతకు ముందున్నటువంటి రాజు వేనరాజు ఏం చేశాడు? అంతా తానే, తన కోసమే, తన్ను సేవించడం తప్ప మీకు ఇంకా వేరే ఏమీ లేదు అన్నట్లుగా మాట్లాడాడు. కానీ ఇక్కడ పృథు మహారాజు దానికి భిన్నంగా తన యొక్క సుఖం కోసం కాకుండా ప్రజల యొక్క సంక్షేమం కోసం, ప్రజలకు ఆహారము, వర్షము, వ్యవసాయాభివృద్ధి, రక్షణ, ధార్మిక జీవనము, ఆధ్యాత్మిక పురోగతి అందే విధంగా ఆయన పరిపాలించేవాడుగా కీర్తించబడుతూ ఉన్నాడు. అంటే ఒక రాజర్షి పరిపాలన ఇక్కడ చెప్పబడుతూ ఉంది. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు కూడా మనకి చెప్పబడినటువంటిది. సో మరి భగవంతుడు ఈ లోకంలో అవతరించినప్పుడు సూర్య, చంద్ర, ఇంద్ర, వాయు దేవతలు అతనితో జత కూడతారు. ఆ ఫలితంగా లోకమును క్రమ పద్ధతిలో ఉంచుటకు ఆ భగవద్ అవతారము దేవతలకు బదులుగా కూడా వర్తించగలిగి ఉండును. సో కాబట్టి నిజానికి ధరిత్రి యొక్క రక్షణ అనేటువంటిది వర్షంపై ఆధారపడింది అనేది మనకి అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవ యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. జీవుల దేహములు ధాన్యంపై ఆధారపడి యుండును. అంతే కదా, ఈ దేహాలన్నీ కూడా, ఈ భౌతికమైనటువంటి దేహాలన్నీ మనకి భగవద్గీత 3వ అధ్యాయంలోని 14వ శ్లోకంలో శ్రీల ప్రభుపాదులు వారు ఇక్కడ గుర్తు చేస్తూ ఉన్నారు భాష్యంలో. అంటే జీవులు ఆహారం ద్వారా జీవిస్తూ ఉన్నాయి. జీవులు దేహంలో ధాన్యంపైనే ఆధారపడి ఉండును అంటే ఏంటి అర్థము? జీవులు ఆహారం ద్వారా జీవిస్తూ ఉంటుంటాయి. మరి ఆ ఆహారం అంటే ధాన్యం, ఆహారం ఎలా వస్తుంది? వర్షం వలన ఉత్పన్నమవుతూ ఉంటుంది. ఆహారం అనేది అంటే ధాన్యం వర్షం వల్ల ఉత్పత్తి అగును. మరి వర్షం ఎలా వస్తుంది అంటే యజ్ఞము వలన వర్షం కలుగుతుంది. మరి యజ్ఞము అంటే ఏంటి? విహితమైన కర్మలను జీవులు సక్రమంగా ఆచరించడమే విహిత కర్మ. ఆ కర్మలు చేయడం వల్ల అది యజ్ఞం అవుతుంది. దానికి సంతసించినటువంటి దేవతలు అంటే ఆ వర్షాన్ని కురిపిస్తారు. అయితే ఇక్కడ సాక్షాత్తు భగవంతుడే ఒక శక్తి ఆవేశ అవతారమే పృథు మహారాజు కనుక ఆయనే ఆ వర్షాన్ని కూడా కురిపించగలడు. సో కనుకనే సమాజ సంక్షేమం కేవలము ఆర్థిక ప్రణాళికలే సరిపోవు. ఏదో మనం ప్రణాళికలేసి ఇది చేస్తాం, అది చేస్తామని ఇప్పుడు ఉన్నటువంటి ఈ రాజకీయ నాయకులు చెప్తూ ఉన్నట్లుగా అదొక్కటే సరిపోదు. ఏం కావాలి మనకి? ప్రకృతి అవసరము, అలాగే
ధర్మబద్ధంగా ఉండడము, యజ్ఞము ఇవన్నీ కూడా పరస్పర సంబంధం కలిగి ఉన్నటువంటివి. ఎలాగైతే అన్నాద్ భవంతి భూతాని అంటూ చెప్తున్నట్లుగా పర్జన్య దన్న సంభవః. సో కాబట్టి మరి ప్రకృతి, ధర్మము, యజ్ఞము ఇవన్నీ కూడా పరస్పర సంబంధాన్ని కలిగి ఉన్నవి. సో కాబట్టి శ్రీల ప్రభుపాదులు వారు వివరిస్తూ ఉన్నట్లుగా ఋతుమహారాజు ప్రజలను యజ్ఞ కర్మలలో ప్రోత్సహించి ప్రకృతి సమతుల్యత మరియు ప్రజల సంక్షేమానికి దోహదం చేశాడు అనేటువంటిది చేస్తూ ఉంటాడు అనేది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే మరి ఇప్పుడున్నటువంటి మనం విషయాన్ని మనం తెలుసుకోలేకపోతూ ఉన్నాం. మనిషి ప్రకృతిని జయించగలనని అనుకుంటూ ఉంటాడు. అందుకే ప్రకృతికి ప్రతి సృష్టి చేయడానికి ప్రయత్నాలు జరుగుతూ ఉంటుంటాయి. వర్షాన్ని కురిపించడానికి మేఘాలు కన్ని ఒక్కోసారి చేయడము అది కాదు. ప్రకృతికి మనం సహకరిస్తేనే ఏవైనా జరుగుతూ ఉంటాయి. కృత్రిమ వర్షాలకు కూడా ప్రయత్నాలు చేశారు కదా, మన దగ్గర జరిగింది. వాస్తవం ఏంటి అంటే వర్షం మన చేతిలో ఉండదు, సూర్యకాంతి మన చేతిలో ఉండదు, గాలి మన చేతిలో ఉండదు. ఒక రకంగా చెప్పాలంటే జీవితం కూడా మన చేతిలో ఉండనటువంటి కర్మానుసారంగా మనం ఏం చేసుకున్నామో కాలక్రమంలో నడుస్తూ ఉండేటువంటి. అందువల్ల మనం ప్రకృతిని కేవలం వినియోగించుకోవడం కాకుండా ప్రకృతి నియమాలను కూడా గౌరవించాలి. ఒక సంస్థలో మనం జాయిన్ అయినప్పుడు ఆ సంస్థ సేవలను మనం ఉపయోగించుకుంటూ ఉన్నప్పుడు దాని యొక్క నియమాలను కూడా మనం పాటించాలి. లేదు ఇప్పుడు ఎలా ఉంది అంటే మనం చాలా విషయాల్లో చాలా చోట్ల చూస్తూ ఉంటాము. ఈ వ్యవస్థలో ఎక్కడైనా హక్కుల గురించి మనం మాట్లాడతాం. నాకు ఇది ఉంది, నాకు ఇది రావాలి, నా హక్కు ఇది, నాకు ఇది అని మాట్లాడతాం తప్ప బాధ్యతలను గురించి మాట్లాడం. ముఖ్యంగా మనం చూస్తూ ఉంటే చాలా ఇదిగా అనిపిస్తుంది. ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో ఈ కలియుగంలో నాకు ఈ హక్కు ఉంది, ఆ హక్కు ఉంది అని మాట్లాడతాం. కానీ మన బాధ్యత ఏంటి అనేది ఆ విషయాన్ని మర్చిపోతూ ఉంటాం. సో కాబట్టి ఇక్కడ మన చేతిలో లేనటువంటి వాటిని మనం ఉపయోగించుకోవడం ఒక్కటివి కాకుండా ఆ ప్రకృతి నియమాలను పాటిస్తూ అంటే సమతుల్యతను విచ్చలవిడిగా చెట్లు నరికివేయడము, విచ్చలవిడిగా భూములను అంటే అడవులు లేకుండా దున్నివేస్తూ డ్యాము ఇవి చేస్తూ మన సౌకర్యాల కోసం ఆ వాతావరణంలో వివిధ రకాలైనటువంటి వాయువులను చేయకూడదు అనేది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది ఆచార్యులు. ప్రకృతి నియమాలను గౌరవిస్తూ ధర్మబద్ధంగా జీవించాలి అనేది మనకి చెప్పబడుతూ ఉంది. అలాగే ఈ శ్లోకంలో మరొక పదం కూడా చెప్పబడినటువంటి చూస్తే కాలే కాలే యథాభాగం. కాలే కాలే అంటే సరైన సమయంలో సరైన నిర్వహణ అని అర్థం. తగిన సమయంలో. ఎందుకంటే మన ప్రకృతి నియమాలను చూస్తూ ఉన్నాం కదా. మనకి ఈ ప్రకృతిలో వివిధ రకాలైనటువంటి స్థితులు ఉంటాయి. ప్రకృతిలో ఒకదానికి కూడా ఒక ప్రత్యేకమైనటువంటి సమయం ఉంటుంది. వర్షం వర్షాకాలంలోనే కురుస్తూ ఉంటుంది. కాబట్టి ఆ వర్షాలు కురుస్తూ ఉన్నటువంటి సమయంలోనే మనం పంటలను పండించుకోవాలి. పంటలకు కూడా ఒక సమయం ఉంటుంది. మనం విత్తనాలు నాటడానికి వర్షం లేనటువంటి సమయంలో నేల పదునుగా లేనటువంటి సమయంలో విత్తనాలు నాటామనుకోండి, మొలకెత్తుతాయా? మొలకెత్తవు. ఆ విత్తనాలు వేసిన తర్వాత కొంత సమయానికి వెంటనే పంట వచ్చింది కోస్తా అంటే కుదరదు. పంట వచ్చిన తర్వాత కూడా పంట పరిపక్వ స్థితికి వచ్చిన తర్వాత దానిని మనం తీసుకోవాలి. అలాగే మరి మన జీవన విధానానికి కూడా మనకు ఆచార్యులు చెప్తూ ఉంటారు. శ్రవణానికి సమయం ఉంటుంది, కీర్తనకు సమయం ఇవ్వాలి, సాధనకు సమయం ఇవ్వాలి, సేవ మన జీవితాన్ని కూడా ఒక క్రమమైనటువంటి పద్ధతిలో ఉపయోగించుకోవాలి. అందుకే ఎర్లీ మార్నింగ్ లేవగానే
మంగళహారతి అటెండ్ అవ్వమని, జపం చేసుకోవాలని, తర్వాత భాగవతం క్లాస్ వినాలి. ఆ తర్వాత మళ్ళీ మన దైనందిక కార్యక్రమాలు చేస్తూ సాయంత్రం భగవద్గీత ఒక శ్లోకం మనం చదువుతూ. సో ఇక్కడ పృథు మహారాజు ఒక ఆదర్శ పరిపాలకుడుగా, ధర్మాన్ని రక్షించేవాడు, ధర్మానికి విరుద్ధంగా నడిచేవారిని శిక్షించేటువంటి వాడుగా, ప్రజల సమగ్ర సంక్షేమాన్ని నిర్వహించేవాడుగా ఆయన ఇక్కడ మనకి కలుపుతూ ఉన్నాయి. సో కనుకనే ధర్మ రక్షణ, ప్రజా సంక్షేమము ఇవి రెండూ కలిసినప్పుడే ఆదర్శ రాజ్యం, రామరాజ్యం అంటారు. శ్రీరామచంద్రుడు త్రేతాయుగంలో మనకిచ్చినటువంటి ఆదర్శమైన మార్గము. సో అలాగే మన వ్యవస్థలు చూసుకున్నట్లయితే, కుటుంబం చూస్తే, కుటుంబ వ్యవస్థలో తండ్రి కుటుంబానికి పరిపాలకుడుగాను, పాలకుడిలా, కుటుంబ సంక్షేమానికి సంక్షేమకురాలుగా తల్లి, అలాగే వ్యవస్థ విద్యార్థులు చూస్తే ఉపాధ్యాయులు, అలా మనం ఎవరి ధర్మాన్ని వాళ్ళు సక్రమంగా నిర్వర్తించాలి. ఇది ఇంతకుముందు నుంచి కూడా చెప్పుకుంటూ వస్తున్నాం. ఇక ముఖ్యంగా మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది, పృథు మహారాజు యొక్క పరిపాలన మనకు ఒక ముఖ్యమైనటువంటి సూత్రాన్ని తెలియచేస్తుంది అని. భౌతిక సంక్షేమం మాత్రమే సంపూర్ణ సంక్షేమం కాదు. ప్రజలకు ఆహారము, నివాసము, భద్రత అవసరము. వాటితో పాటు కృష్ణ చైతన్యం కూడా అవసరము. ఎందుకంటే శరీరం తాత్కాలికం, జీవాత్మ నిత్యమైనది. కాబట్టి శరీర సంక్షేమంతో పాటు మనశ్శాంతి, ఆత్మ యొక్క ఆధ్యాత్మిక పురోగతిని మనం దృష్టిలో పెట్టుకొని మన జీవన విధానము ఉండాలి అనేటువంటిది చెప్పబడుతూ ఉన్నది. సో ఈ క్రమంలోనే మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, మరి కేవలము ప్రణాళికలు మాత్రమే సరిపోవు, అవి ఎల్లప్పుడూ విఫలమగునట్టువే. అందువల్ల జనులు అనేక రకములైనటువంటి కలతల నుండి, అంటే కలతలకు గురవుతూ ఉంటుంటారు. మరి ఈ కలతలన్నింటి నుండి బయటపడడానికి మనకి నివారణ శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటి హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ నాస్త్యేవ నాస్త్యైవ గతిరన్యదా. సో కాబట్టి ఈ పరిపాలన దౌర్భాగ్యాలన్నింటినీ నివారించడానికి ఈ కలియుగంలో, ముఖ్యంగా ఈ కలియుగంలో, కలహాల కపట యుగంలో వీటన్నిటినీ నివారించడానికి హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ జపం, నామ సంకీర్తన యజ్ఞంలో పాల్గొనడమే. కలౌ నాస్త్యైవ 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 గతిరన్యదా. అన్య మార్గమేమీ లేదు, అన్య మార్గమేమీ లేదు, అన్య మార్గమేమీ లేదు అంటూ చెప్తున్నా. ఎందుకంటే మనము సాధారణంగా ఓం శాంతి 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 అంటాం, 3 సార్లు అంటుంటాం. ఎందుకంటే మనకి త్రివిధ తాపములు ఉంటూ ఉంటాయి. ఈ త్రివిధ తాపములన్నింటినీ బయటపడే, అందుకే నాస్త్యైవ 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 గతిరన్యదా. త్రివిధ తాపాలు, ఆధ్యాత్మిక, ఆది భౌతిక, ఆది దైవిక, వీటన్నిటి నుండి బయటపడేసేటువంటి ఏకైక మావులు కేవలం హరేర్నామైవ హరేర్నామైవ హరేర్నామైవ. ఆ హరేర్నామం మహా మంత్రం, హరే కృష్ణ మహామంత్రము తప్ప అన్యమేదీ కూడా ఈ కలియుగంలో ఈ దౌర్భాగ్యమైన స్థితుల నుండి, ఈ దుఃఖాల నుండి బయటపడేసేటువంటిది ఏదీ లేదు.
అని చెప్పబడుతూ ఉన్నటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.